ইয়া বাবা। আইলাম। বেয়াই কানো? ও বেয়াই। বেয়াই। আসসালামু আলাইকুম। ও, ওয়ালাইকুম সালাম। আসসালামু আলাইকুম বেয়াই। বেয়াই, ভালা আছইন? ভালা আছইন, জি, আলহামদুলিল্লাহ, ভালা। না, আইলাম, কইলাম, যাই, বেয়াইরে দেখি আইমু। আর শরীর আমার খুব খারাপ। তোমার ফুয়া বলে কি? মিলিয়া আইমু। কি অইছে? আর ফুয়া বেটা কানো? আছইন বারে। কই রে বেটা? ও, তোমার বাবা আইছইন। আও। আরে বা। আব্বা নি, আসসালামু আলাইকুম, কিতা লাগি? ও, থুড়া কামে আইছি। আহাদ। জি। ও সাইড। কিতা অইছে? গরু এগুনি নু কিতা করতরা? সকাল থাকি তুই গরু আর গরু এগুনি এখনো পর্যন্ত রইছে, এগুনি দিতে পারছত না নি? আচ্ছা। দাওয়াই না রে বাবা, এটা কিবা বাদে দিব। আখতা বুধবাই কুনু কিচ্ছু কওয়া নাই, আখতা কিতা লাগি আইছইন? আরে ও বাহ, বাহ, বাপ অকল ফুয়াইন তো কিতা লাগি যাও না নি? বিপদো পড়ি আইছি। আর তোমার মায়ও মৌ গুন দিছইন বাড়িত, তুমি তো জানায় না, 3-4 বছর অই গেছে। যাও না, কইছইন অগুনতা ফুয়ায় নিয়া দিয়া খাইতা কিলা, অগুন নেও। আর আমিও খুব বেমার, তে আমার বেমার তেমন কিচ্ছু নাই, তোমার মা বেশি বেমার। ও মরে কইলা তে যাও, ফুয়ার গেছে, তো পয়সা কইতে দোয়াই করুম, ও আইলাম। ভালা তো পয়সা কই ধরো বা, তোমার মা খুব বেমার, তো ওষুধ করুম। পারলে সাহায্য করো। ইগুন না নিয়া এমনে আই যিতা আছলা। না। না, না, ই বাহানা করিয়া, ইতা আমরা, ইতা মৌ, ইতা বহুত বালা বালা, অগুন নেও, অগুন লইয়া যাও। ইগুন লইয়া ইনো আইবার কাম কিতা হেরান অইয়া? ইতা তো একটা বাহানা। ইগুন না, ই কষ্ট করিয়া কইতা, টেকা 500 আমি যেছার লগে দিলাইলাম অনে। 2-3 দিন বাদে বাদে খালি বেমার, এইনতা, এইনতা। ইনো কিতা পয়সার গাছ নি? না রে বাবা, আমার তো আর কেউ নাই। ও তো ঘুরি আমার গালিলেও, ও তো তোর গেছে আইতে লাগে। বাহানা নায় রে বাবা। তা, ফুয়ার গেছে আইয়া হিসাবে খুঁজে জিনিস আনছি। আমি তো আর ইগুন তো তোরে বাহানা করবার লাগি আইছি না। আর কইলাম যাই, তোর মা বড় বেমার, একবার দেখি আইবে কি একবার। অখান কইবার লাগি আইছি না রে বাবা। আমার ভাই যাওয়ার কথা করায়, আমার আছে নি সময়? নিজে কত ঝামেলা লইয়া পড়ছি। হুনো, ইতাই প্রত্যেক দিন 2 দিন বাদে বাদে ইনো পয়সার লগে, তার লগে, তার লগে আওয়া বাদ দিয়া। ধরো, অউ নেও, অগুন দি কুচ্ছু করিও, আমার কাম আছে, আমি এক জাগাত যাইতাম। অউ নেও, অগুন দিয়া ওষুধ উষুধ করিও, যাও। 2 দিন যায় না, খালি এইন বেমার, হেইন বেমার। নিজরও তো কিছু কাম কাজ আছে, অউ নেও, অগুন দিয়া ওষুধ করো আর যেতা করো করিও। যাও, আর অগুন লইয়া যাও, ইতা আমরা ইতা খাই না, অগুন লইয়া যাও, যাও, যাও। হায় রে আল্লাহ, ফুয়াগু হউর বাড়ি আইছে, আইছে 3-4 বছর অইছে। দেখাত আইছলাম, আইতে মৌ 2 বোতল আনছলাম। আর ফুয়াগুয়ে ইতা আমি ফালাই দিল। হায় রে বাবা, ও তোর মায় 10 মাস 10 দিন তোরেও পেটো রাখছইন। আইজ তোর মা বেমার, আইজ তোর যেতে 500 টেকা বার অইলে, ওইটা আমার ই টেকাগুন দিলে। আল্লাহ, আল্লাহ, তুমি তার বালা করিও রে আল্লাহ, তুমি তার বালা করিও। দুনিয়াত কুন গুনা করছলাম, তুমি পরীক্ষা কররায় রে আল্লাহ। এ আল্লাহ, এ আল্লাহ, আল্লাহ তারে বালা রাখউক্কা। আরে বা টেকা, আমি ফালিছিলাম, কইছিলাম একদিন সুখ করমু, দুঃখ আইলো কপালো। ওই আহাদ, গাইগুন খিরাইছলে নি? না, খিরাইছি না এগুলা। গাইগুন খিরা, গাইগুন খিরাইয়া আর ও বাচ্চাগুনতরে আনিয়া ইয়ো দে। অন্তে জরা কাটিয়া আনিয়া জরা দে। খালি বেটা রইছত খালি, ও ভাই, ও ভাই, ইয়ো গুড়া। যা, ফটাফট যা। আচ্ছা দাদা, হুনো চাইন আমার একটা মাত। কিতা কও চাইন? আচ্ছা, ও যেন তোমার বাপ আইছে নি? আইয়ালে তান লাগি যেন ব্যবহারে মাতিলায়। ইতা ব্যবহারে তো তোমার মাতখান অইছে না। কখন তান মনর মাঝে একটা আঘাত দিলাইলায়। তুই আমারে জ্ঞান দেরে নি? তোমার বাপ যেন আইছলা, তোমার মা বেমার, তান টেকা 500 দিলায়। ও ইগুন তাইন লইয়া যাইবা গি তো আছা, অইলে তান মনর মাঝে কিতা আইবো? কমসে কম তো আরো তো কিছু বাড়াই দিতায় আসলো পয়সা। তোমার মা যেন বেমার, তোমার লাগি আইতে মায়া করি মৌ আনলা। কইলা উঠান খাইবায়, ও তুমি মৌ উঠান ইটা মারি ফালাইলায়। আর খাইলায় না, তানে তান লাগি যেতা ব্যবহার করলায়। ও 500 টেকায় কিতা ডাক্তার দেখাইবা, আর কিতা ওষুধ লইবা? তুই জানোস না, এরার খাসলত অলা। তুমি করে আইজ 500 টেকা দিলাম, কিন্তু আইজ যদি 2000 টেকা দিতাম, তে কাইল আবার কইলা অনে তাইন নিজে বেমার, পরু আবার মা বেমার করলা অনে, বেশি পয়সা দিলে খালি মানে ও পয়সা নেওয়া তুইও থাকলা অনে। আর তুমি করে মৌ ইগুন ফালাই দিলাম কিতার লগে, ইগুন রাখলে ও কাইল বা পরু আবার আইবা, আরেকখান লইয়া, ও লাউ দুইটা লইয়া আইবা, আইয়া কইবা, "ও গাছো ধরছিল নয়া, ও আরো দে 1000 টেকা।" অমুকর ওটা অই গেছে, তান ফাওত দুখ পাইলিছইন বিছরাত গিয়া, ওটার লগে ইতা বেশ পয়সা দিলে অইতো না, ওলা 400-500 দিয়া খেদাইন লাগবো। আর জানোস না তো, যদি আইজ আমি বাড়িত রইতাম, আবো ওলা রইলাম মানে বাঙ্গা রুঙ্গা ঘরো। আমি আমার হউর বাড়িত আওয়ায় আইজ দেখ ঘর দুয়ার বানাইছি, সারাটা করিয়ার পুঞ্জি পাতাও কিছু করছি। আর আমার বাপে কিতা করছইন আমার লগে? কিচ্ছু করতা পারছইন না। যা কিছু আইজ অইছে, ইটা সব আমার হউরর অবদান। বুঝছত নি? যা, তুই তোর কামে যা। আচ্ছা দাদা, তুমি যেটা মাতরায়, ইটা একবারে ভুল মাত মাতরায়। কিওর ভুল? তুই না আমারে ভুল শুদ্ধ হিকাইতে নি? তোর গেছ থাকি যদি আমি ভুল শুদ্ধ হিকাত থাকতাম, তে তো তুই নাই আমার জাগাত থাকলে অনে, আমি তোর জাগাত থাকলাম অনে। বেশি জ্ঞান দিস না। আমি ইটা আপনারে জ্ঞান দিয়ার না। এই দুনিয়াত মা আর বাপ যুদি থাকতা না, তে তুমি দুনিয়ার আলো বাতাস দেখলায় না অনে। অউ যেন তুমি দুই মানষরে বকরায়, ই দুই মানষে তুমারে দুনিয়ার আলো বাতাস দেখাইছে। আরে বা, তুমি তো দুনিয়াত টনকা বড় অইছো না। অউ যেন বাপ তুমারে দুনিয়াত বউত কষ্ট মষ্ট করি তুমারে বড় বানাইছে। যা, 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 তুই যা, গরু গুলিয়ে যা, যা। আচ্ছা, যাই আর কি আমি। ও বা, আমার বেটা বেয়াই দেখি না, বেয়াই গেলা কিনি? ও, তাইন বা গেছইন গি। আচ্ছা, আব্বা, এক কাম করো, আইও। ও, ইনো 70,000 আছে, বুঝছইন নি? অগুন ইয়ে করউক্কা, অগুন রাখউক্কা নিয়া ঘরো, আর দোকান এখানোর মাত কথা চলের। আপনে আর কত ঘরো বইবা, অউ দোকান ওখানো থাকবা, দোকান ওখান খুলিলাই। দেখরায় নি, বাপরে দিছইন 500 টেকা, আর হউররে দিতরা 70,000 টেকা। বাপ তো ইয়া হউর আপন অই গেছইন। আচ্ছা, অগুন এখন না যাউক্কা, ঘরো নিয়া রাখউক্কা, দোকান ওখানো তো মাত কথা ফাইনাল অই যাইবো, বিকালেও আরো কিছু আইবো পয়সা, আইলে আপনারে ইয়ে করমু। আরে বাহ। তে সারাটাও আপনারে ধরিয়া, বুঝছইন নি? আপনে যুদি আমারে ইলা ইয়ে করতা না, তে আবু রইলাম অনে আগর লাখান। তা কয় সত্য আল্লাহ তোমার ভালা করুক রে বাবা, আমার বেটা। আল্লাহ মাবুদ। ও আল্লাহ। ও আল্লাহ। আসসালামু আলাইকুম মুসব্বির ভাই। কিতা রে ভাই, শরীর খারাপ না কিতা? ও, আমার শরীর খুব খারাপ। আচ্ছা রে ভাই, দেখলাম ওই গুলিয়ে যারা ঘুরে দেবা। দিয়াইছো না নি? না, ফুয়া তো ধনী নানি। তাইন ইতা তো বাড়িত আছে, হারা। আর রাখছি না, ঘুরে দিলে। আর ভালা আছো নি ভাই? জি ভাই, আছি তো ভালা, কিন্তু আমরা তো শরীর দেখলাম ধরে গেছে তো নাই, না নেই। ওই। হায় রে, হায় রে, হায়, দেখরায় না। আর ও গেছলাম ফুয়া কইলাম, তোরা যদি ওষুধ পয়সা দে। দিছে নি পয়সা উয়সা? ও, টেকা 500 দিছে। 500? তার মা বেমার। আচ্ছা রে বাবা, ভাই। আসলো। গাড়িওয়ালা বেটা তোমার দেখেন, তুই আছে যাইতো। ওইটা আজকাল মানুষ বেশি চলছে, হুনো রে বাবা ভাই, এখান মাত। তোমার তো বাবা ভাই, ফুয়া এগুলো নষ্ট হয়ে গেছে। কত কষ্ট করি ফালাইছিলা রে বাবা, ইস, হায় রে, হায় রে, হায় রে, হায়। কিন্তু ওটা কিতা হইলো, বুঝছো না নি? পয়সা কড়ি তো ভালাউ কামার, দেখি আর কাজ কারবার করের, আর ও 500 টেকাও বাপরে দিল নি। ভাই, দোয়া করি খালি আমার লাগি। হ্যাঁ? আও কি যাও। আর ভালা আছো তো? জি ভাই, আমি ভালা আছি। তোমার ফুয়া কি পয়সা কড়ি দেন? জি, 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 দের, আল্লাহর রহমতে দের। যাও। আল্লাহ দেখুয়া। যাও। দোয়া করিও, ভাই, ফুয়ার লাগি দোয়া করিও। ওই, ওই। আমিও আমার ফুয়ার লাগি দোয়া করি আর। ওরে না, আল্লাহ আমার ফুয়ার লাগি। আর খবর যাও। ওই। এখন আমি দেয়ার গিয়া, মালিক অগুর লগে মাত কথা আছিল না নি? যদিও অয় মাত কথা, তে আজকে গিয়া আমি দোকানো এগ্রিমেন্ট করিলিমু। আর এগ্রিমেন্ট করিলিলে দোকান ওখান রাখিয়া 60-70 লাখ টেকার মাল আড়াই দিয়া, আর আপনে অনো বইবা, বইয়া বেচবা, আর তো কর্মচারী দুই তিনগু রাখমু, আপনে আইলে পয়সা লইতা। জি বাবা। হ্যাঁ। বাবা, যাই গিয়া আমি, হ্যাঁ? আচ্ছা। ও, ইয়ে অইছে। কাইল কইছলা যে তোরা টেকা আইবো, ইগুন তো আইছে নি বাবা? ইগুন এখনো আইছে না, ইগুন ও এখন যাইয়ার, ইয়া, তারে ও পাইলে ইয়ো, টেকা ওগুন লইমু, লইয়া আইলে আপনার কাছে নিয়া দিমু। তে এখন যাইয়ার গিয়া, যাউক্কা। ওগুদারে কইছলাম বাড়িত লাগি কাম উম করলো। না, ইগু আমার লগে আই যাক, কাম আছে। তে যাও বাবা। আল্লাহ। চল রে, চল, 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 চল। আরে বাহ, ফুয়াগুদা ফালাই গেল গি, আর দামানগু আছিল গতিকে। ওলাগু দামান যার আছে, তার কপাল আল্লায় খুলি লইছে। এরে দাদা, ও দাদা, ও হুনো চাই। এরে হুনো চাই। ওই দিন দোকান এখান দাঁড়ায় গিয়া এগ্রিমেন্ট করাত কত টেকা লাগবো? ওই দিন করায় তুমি 60-70 লাখ টেকার মাল হউরর আতো দিলাইতায়, তুমি কুন ভরসা দিতায়? ইনো ভরসা কিতা? হাজার অইলেও আমার হউর, হউরে কিতা আমারে ইয়ে করি লইবা নি? কিতা মাত মাতস বেটা? ফুড়ি বিয়া দেবায়, হউর অইছইন। আর কাইল বাদ পরশু বেটা ফুড়ি নেই গিয়া, তে তুমি কুন্তাও নাই। তুই নি অত ফাজিল ফাজিল মাত কিতার লাগি মাতস, হ্যাঁ? অত বেশি যুদি মাতস, কাইল তোরে কাম থাকি বার করি দিলাইমু। তুই নতা চাইবার লাগি নি? আমার বুঝ নাই নি, আমি বুঝিয়ার না নি, আমার হউরে আমারে কতখান চাবাচিতা করছইন আগে। আমি বেটারে দোকান এখান করিয়া দিলাইয়ার, কুনছা বড় জিনিস দিলাইয়ার। এরে দাদা, হুনো রে বা, পর কুনুদিন আপন অয় না। আমারে যত গালিয়াও। ইগুরে লইয়া তো আরো মাইল্লা বিপদ রইবো। কিতা মাতস বেটা খালি, হ্যাঁ? বেটা জানর টুকরা তার ফুড়ি আমার লগে দিছে, আর অনো পর আর আপন অতা মারাস বুঝারে নে আমারে, হ্যাঁ? এরে হুনো, তুমি যেন হউরর আতো লাখ লাখ টেকা কই দেরায়, তুমি একবার পরীক্ষা করি দেখিলাও। দূর বেটা, কিতা মাতস? যুদি আমার কুচ্ছু অয়, বেটায় তার জান দিলাইবো। লাগে তার বাড়ি ঘর ভিটা বাটা বেচিলাইবো আমার কারণে। কত বেটায় আমারে মায়া করে। কিতা মাত মাতস তুই খালি? ও বেটা আমার হউর, বুঝছত নি তুই? তে একবার পরীক্ষা করি দেখিলাই, যুদি মোর কথাখান মানো। আমি দেখিয়ার তুমার লাইফ নষ্ট অইযার। কিলা? তুই কিতা পরীক্ষা করতে কছাইন আমারে, ফট করি কছাইন। কিতা পরীক্ষা করতে কছাইন? মানমু। তে চলো। হুন, যেলা করে, যুদি পরীক্ষাত ফেইল অস, তে তোরে বার করমু তো ঘর থাকি। আর ইলা পিটা দিমু, বাইচ্চা কুনুদিন আর মানষর উপরে শকর নজরে চাইতে পারতে না। আচ্ছা, চলো আমার লগে আও, পরীক্ষাত ফেইল। চল, আয়, দেখতাম দেখি, তোর কিতা পরীক্ষা করতে করিলা। ও চাচা, চাচা। ও বাবা, কিতা অইছে? ইয়া আল্লাহ, আমার দামান্দর কিতা অইছে? ও আখতা পড়ি গেছইন। ইয়া আল্লাহ, তুমি আমার দামান্দরে ডাক্তার দেখাইছো না নি? দেখাইছি। ডাক্তারে কিতা কইছে? ডাক্তার আমি দেখাইছি, তাইন কইছইন বাইরে নেওয়া লাগবো, প্রায় 30-40 লাখ টেকা খরচ লাগি যিবো। ইয়া আল্লাহ, আরো বিপদ না দিল নি? ই 30-40 লাখ টেকা আমি কই পাইতাম বা? ওগুরে তার বাপর হাওলা লইয়া দেই, তার বাপে তার ফুয়াগু চউক। চাচা, আমি অখন কিতা করতাম? দম লও, আমি তান বাপরে ফোন দেই। হনো আমার তো ইনো মানুষ নাই রে বা, আমিও মুরব্বি মানুষ। হনো গেলেগি তান বাপে চাওয়াচিতা করবা তান লাগি। হ্যালো, আসসালামু আলাইকুম বেয়াই। আপনার ফুয়ার কিতা বেমার অইগেছে গি, আপনে তাড়াতাড়ি আউক্কা। জো, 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 তাড়াতাড়ি আউক্কা। আও, ঘরো লইয়া যাই। আল্লাহ। কিতা অইল? ও বেয়াই, বেয়াই, ও বেয়াই, আসসালামু আলাইকুম। বেয়াই, অনো বউক্কা, না, বউক্কা, আমার চেয়ার আন, চেয়ার আন, বউক্কা, বউক্কা, বইয়া ঠান্ডা মাথায় বউক্কা, বউক্কা, আউক্কা। আমার ফুয়া কানো, ফুয়া দেখো আগে। ফুয়া আইবো, আইবো, হ্যাঁ? ফুয়া আইবো। কিতা অইছে? ও আছেন তো, কিতা অইছে? ইটা বেমার অইছে, হ্যাঁ? বেমার তো অইছে। কিতা করা? আপনে তো আমার অবস্থা দেখরা, মানুষও নাই, কিচ্ছু নাই, না নি? কুনু সেবা যত্ন করতাম পারিয়ার না। হ্যাঁ। আপনার ফুয়াগুতা একটু কষ্ট করি দেন, আপনার কাছে। ও, নিমু, নিমু। আমার ফুয়া কানো? ও, কানো? ঘরো আছে, ঘরো আছে। দেখি, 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 দেখি। দেখি, কানো রে? আমার গাড়িখান দেখো, আমার গাড়িখান দেখো। আমার বাড়িত নিমু রে বা। এ আল্লাহ, এ আল্লাহ। হ্যাঁ। যাও বাবা, যাও, বলা করছে। আপদ যার আপদ, যার দিন আপদ, যার দিন গেছে, যাও। কিতা অইছে? আমরা যাইয়ার এক লগে, হ্যাঁ। আখতা মাথাত কিতা করিয়া, হ্যাঁ। আতান পড়ি গেছইন। বা ডাক্তার গেছে, ডাক্তার গেছে। বাদে আমি ডাক্তার গেছে নিছি। হ্যাঁ। যত জলদি পারি, হ্যাঁ। বাইরে ডাক্তার গেছে নিতাম। কইছইন নি? ওই। আচ্ছা, আচ্ছা, টেকা পয়সা বাক্কা লাগবো না নি? কইছইন 30-40 লাখ টেকা লাগবো। হ্যাঁ? 30-40 লাখ টেকা লাগবো নি? তার হউরে কিতা কইছে? তান হউরে কইছইন, "আচ্ছা, তুমি তাইন রাখো, আমি আইয়ার।" হ্যাঁ, ও বাদে মনে ফোন করছে মনে। তাইন আইছইন। এ আল্লাহ, আও, আও, যেলা পারি, কিডনি লাগে বেশি, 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 আমার ফুয়ার চিকিৎসা করাইমু। এ আল্লাহ, এ আল্লাহ। তুমি বও, আমি যাও, আমি যাইয়ার, আমি বিকালে গাড়িখান যাব করিয়া বাইরে পাঠাইমু। আর ও যেন, আমি যে করামত বিয়ার গেছে, আমার জাগা মতো আছে, আমি বাড়ির অনেক বেশি, বেশি আর ফুয়া বালা করমু। ফুয়া থাকলে ধন সম্পত্তি অভাব অইতো নায়। আগে আমার ফুয়া বালা করা লাগে, আমি যাইয়ার দেওয়া। ও, বইও, বইও, তুমি বইও। আমি আইয়ার, ঠিক আছে। আরে ভাই, আমি তো অন্ধ, অন্ধ আছলাম। অন্ধ অইয়া, অন্ধ বিশ্বাস করি আমার হউররে। আমার মা বাপ ফালাইয়া আমি তান তান ইয়ে করছি। আইজ তো তুই না মারে মানুষ যুদি উড়ুস আর আমার বাড়িত যুদি কামও করিয়া থাকস, কিন্তু তোর মাথা আছে। তুই বউত বড় আমারে মানে বিপদ থাকি বাঁচাইছস। আইজ 60-70 লাখ টেকার দোকান পর্যন্ত আমি দিলাইয়ার। আইজ বেটায় মামুলি 30-40 লাখ টেকা খরচ অইবো হুনিয়া আমার বাপরে সমঝাইয়া দের, আমার বাপর গেছে ফোন করের। ও বাপ, ও বাপ, আর রক্ত কুনুদিন বেইমানি করে না। দেখছো নি? যে পরীক্ষাত পাস আমি অইছি, পর পরও থাকবা। ওই, চল। আব্বারে গিয়া আটকাই। ওই, চলো, চলো। তাইন বুতু অইয়া জাগা বেচা যাইতে গিয়া আরো কানো পড়িয়া চিন্তা করিয়া আমার কারণে তাইন আরো মাথা ঘুরাইয়া আমার টেনশনে পড়বা আরো। আলি জাগা বেচাত কিছু যেমনে বেমার হুনছইন দেখরে নি? ও, আচ্ছা, তুমি আয়, আয়। আস্তে আটিও। ভাই, হ্যাঁ। তুমি না করিও না ভাই। আমারও বাড়ি যেখান, ও বাড়ি ওখান নেও। আর আমার টেকা 30-35 লাখ টেকা দেও। যেলা পারো। দম লাগো রে ভাই। হ্যাঁ। আমার মাত হুনো, বাড়ি বেচতায় কি? কিতা অইছে? ভাই, আমার ফুয়া জীবন মরণর লাগি লড়াই করের। ফুয়া তুমি কও কি? বাঁচবো কি মরবো আমার ফুয়া? ফুয়া তার হউর বাড়িত নি? ও হউর বাড়িত অইলেও, আজ একটা কিতা করিয়া, ডাক্তার কাছে বাইরে নেওয়া লাগবো। ভাই, আমারে বাঁচাও। এই দম লাগো। আমার ফুয়া বাঁচাও আগে, আমি আমার কিছু লাগে না। বুঝছো নি ভাই, বাঁচাও আমারে। এখন বাড়ি বেচে তুমি রইবা কানো? ভাই রে, গাছত লই রইমু। গাছত লই, আগে আমার ফুয়া বাঁচা। ফুয়া থাকলে আমার আর কিছু লাগতো নায়। হায় রে হায়। আমি গাছর লগে রইমু। দেখরায়নি, দেখরায়নি। ভাই, ওটা লও তুমি ভাই। আমার বাঁচাও। আচ্ছা, দম লাগো রে বা, তুমি তোমার জান স্থির করো। হ্যাঁ। লাখ লাখ টেকা ফুয়ায় হামাই করলো, আইজ বালি বেচা লাগে তোমার। ও দেখিয়ার, আব্বা কেরামতদার লগে কিতা মাতিতরা? হ্যাঁ? আছাইন, আছাইন, আছাইন। আছাইন। ভাই, আমার বাঁচাও ভাই, কেরামত, আরে বা। আচ্ছা, দম লাগো রে বা, হুনো মাত। লাখ লাখ টেকা ফুয়ায় কামাইলো। আর টেকা লাগে না, আমার ফুয়া লাগে, আমার বাড়িঘর লাগে না। হ্যাঁ? আমি বালা। আমি বালা। আমি বালা। ও মারে, তুমি বালা অইছো কিনা? ও মাই, আমার ফুয়া কিতা অইছে, বালা নি রে? ও, তাইন বালা। আখতা বালা কিলা অইলো? আল্লাহ। আপনে ঘরো আউক্কা। ঘরো আউক্কা, সব কইমু। হ্যাঁ? সব কইমু, ঘরো। যাও, যাও, কেরামত ভাই, যাও, যাও, যাও। এ আল্লাহ। ঘরো, ঘরো, তুমি কোনো চিন্তা করিও না, কোনো চিন্তা করিও না। আমি কইছিলাম বাড়ি বেচিলিমু। কিওর বাড়ি বেচতায়? কুচ্ছু বেচা লাগতো না। বাড়ি বেচতাম না, আমার ফুয়া মরি যার, আমি লাগে কিডনি বেচি আমার ফুয়া বাঁচাইমু রে, আমার ফুয়া বালা অইছে নি? হ্যাঁ? ও, বালা অইছে না, চিন্তা করিও না। কিতা অইছিল? ঘরো আও, কইমু, ঘরো আও। আরে ঘরো আও। আমার দামান কানো? তাইন ঘরো। বেইমানর ফুয়াগু আইছে। ও বা, তুমি কিলা বালা অইলায়? বালা আছো নি তুমি? ও বা, তুমি কিলা বালা অইলায়? ও বা, হরিয়া বও, হনো যাও। আল্লাহ, আসসালামু আলাইকুম, বেয়াই নি? ওয়ালাইকুম, বেয়াই নি, বালা, বউক্কা, বউক্কা। ও বেয়াই, ফুয়া এগু কিলা বালা করলা? তা জিকাও, তা জিকাও, আমার ফুয়া জিকাও। তা আল্লাহর হুকুম অইছে, বালা অইছে। ও বাবা, কিলা বালা অইলায়? কিলা বালা অইছি হুনতায় নি? তে হুনো, আমি তো কুনু সময়ও আমার কামলা ফুয়া এগুর কথা আমি হুনতাম না। কইতাম ইগিয়ে আন্দাজি মাতের। ভালা লাগিলে মাতের না। আস্তে আস্তে। আপনে দম লাগউক্কা। আব্বা বউত কষ্ট করছইন। এই মানুষটার কারণে আপনাইন্তরে বউত কষ্ট দিছি। আজকে আমারে হে কইতো যে তুমার বাপে কত কষ্ট করতা, আমি কইতাম না, আমার হউরু মনে কয় আপন। সামান্য তুমারে পরীক্ষা করাত লাগছলাম, আমার কামলা ফুয়াগুর কথা হুনিয়া। অউ পরীক্ষা তো তুমি ফেল মারি দিছো। বাপ বাপউ, আর হউর হউরউ। কারণ বাপে আর হউরে রাইত দিনর ডিফারেন্স থাকে। হউর কুনুদিন বাপ অইতা পারতা না, আর বাপর জুয়াব দিতা পারতা না। অউ সামান্য পরীক্ষা করাত লাগিয়া যেমনে হুনছইন আমার 30-40 লাখ টেকা খরচ অইবো বাইরা ডাক্তর দেখানিত, আপনে আমার বাপরে ফোন করলা, লগে লগে বাপরে সমঝাই দিলাইলা। আমার বাপ পাগল অইয়া আইছইন, আইয়া আগে ফুয়া কানো, ফুয়া কানো পাগল অইগেছইন। ফুয়ারে ধরিয়া ডাক্তরর গেছে নিবা, গাড়ি চাইতরা, ডাক্তরর গেছে নিতা। 40 লাখ হুনিয়া আপনে আমারে বাপর গেছে সমঝাই দিলাইছইন। আমার বাপেও হুনিয়া কিতা করছইন, লগে লগে বাড়ি বেচাত খাড়া অইগেছইন। কইছইন, বাড়ি বেচিয়াও যুদি আমার ফুয়া বালা অয় না, লাগে তানর কিডনি বেচিলাইবা। কিন্তু আর তুমি হউরে আমারে কিতা করলায়, হে? বারইয়া যাও আমার বাড়ির থাকি। বাবা, বাবা, হউরে তুলে মাতইন না। এইন আমার কিওর হউর? ইতা মতলবর লাগি আমারে ইউজ করছইন। তানর ফুড়িও আমি রাখতাম না। বাদ দেও রে বা। আপনে তো আমারে ফালাই দিছইন। কারণ আমার বাপে আমারে ফালাইতা পারতা না, কারণ হুরুত থাকি আমারে আমার বাপে বড় বানাইছইন কষ্ট মষ্ট করিয়া। কিন্তু আমি তো আপনার কথা হুনিয়া আমার বাপরে ফালাই দিছলাম। তুমার তানর লাখান কিছু মানষে অউলা ফুড়ি বিয়া দিয়া আর বাপর গেছ থাকিয়া সল্লা দিয়া ফুয়া লইয়া আইন। আর যখন বিপদো পড়ে ফুয়া, তখন হউ যে বাপে বাপরে সমঝাইয়া দেইন। ও বেয়াই, হুনো, তুমি আই, ইতা করিও না, পরর ফুয়াইন, কুনুদিন নিয়া ইলা সল্লাইয়া নিও না। আর নিছলায় যুদি, তে কমপক্ষে তো ফুয়াগু বেমার পড়ছলো, আমার গেছে না আনিয়া দিয়া, ও ডাক্তর চিন্তায় আছলো। বুঝছো নি? তুমি তো আমার ফুয়া ফালাই দিছো। তুমি তো আমার ফুয়া ফালাই দিছো, আমি তো আমার ফুয়া ফালাইবার জাগা নাই রে ভাই। আমি লাগে আমার বাড়ি বেচিমু, কিডনি বেচিমু কইছি না। আর ইতা করে না, ইতা করে গালি না। কারে বুঝারা আপনে? না, না। যাও, উঠো। উঠো। উঠো, উঠো, যাও, বারো। ইতা করিস না রে বাবা। যাও, যাও। যাও, এই সাইড করিস না। যাও, বারো। যাও, জীবনেও দেখি না রে। দাবাই দিন না ভাইয়া। কিতা মাতইন? আইজ যুদি কামলা ফুয়াগে আমারে বুদ্ধি দিতো না, তে সারা জীবন ই মানুষে গিয়া আমারে খাইয়া চুচা করলো অনে, ধ্বংস করলো অনে। বুঝছইন নি আব্বা, বউক্কা, আর আপনারে খুব দুখ কষ্ট দিছি, ইটা আপনে মনো রাখইন না জানি। না রে বা। আমারে মাফ করি দিলাও। আমারে মাফ করি দিলাও। আল্লায় মাফ করতা। যাও, আমার বউ, আপনে বউক্কা। আমার ফুয়া ঘুরি আমার ঘরো আইছে, মানুষ খারাপ। যাও, বেয়াই কোথায় দিলা কি? ইগুর মাত মাতইন না জানি। হ্যাঁ? ইগুরে বেয়াই কইন না জানি। হ্যাঁ? কিগুর বেয়াই? সাইড সিটো না করছি আর ইগুর আইতো না। আচ্ছা, আই যাও, তুমি ঘরো যাও, আমি আইয়ার। যাও, ইয়া আল্লাহ, ইয়া আল্লাহ।